আপনারা তো এখন চৈতন্য চরিতামৃত পাঠ করবেন, আপনার পরিচয় বলেন। হ্যাঁ, আমার নাম পরীক্ষিত সিংহ। গ্রাম বাগবাড়ি। গ্রাম বাগবাড়ি, কমলগঞ্জ মনি। আপনার পরিচয় বলেন। আমার নাম গণমণি সিংহ। হ্যাঁ। গ্রাম গোকুল সিংহের গাঁও। হ্যাঁ। থানা কমলগঞ্জ। থানা কমলগঞ্জ। জেলা মৌলভীবাজার। জেলা মৌলভীবাজার। বাংলাদেশ। বাংলাদেশ। না, না, না। দে, বন্দনা সবাই দে, দে, বন্দনা। দে, বন্দনা। বন্দে শ্রীকৃষ্ণ চৈতন্য নিত্যানন্দ সহোদিত গৌরোদয় পুষ্পবন্ত চিত্রছন্দ তমোন্মদ। প্রণমোহং শ্রীচৈতন্য আরো নিত্যানন্দ। নারায়ণং নমস্কৃত্যং নরং চৈব নরোত্তমম্। দেবীং সরস্বতী ব্যাসং ততো জয়মুদীরয়েৎ। অখণ্ডমণ্ডলাকারং ব্যক্তং যেন চরাচরম্। তৎপদং দর্শিতং যেন তস্মৈ শ্রীগুরবে নমো নমঃ। ধ্যানমূলং গুরুমূর্তি পূজামূলং গুরুপদম্। মন্ত্রমূলং গুরুবাক্যম্ মোক্ষমূলং গুরুকৃপা। গুরুর্ব্রহ্মা গুরুর্বিষ্ণু গুরুর্দেবো মহেশ্বরঃ। গুরুরেব পরমং ব্রহ্ম তস্মৈ শ্রীগুরবে নমো নমঃ। ধ্যানমূলং গুরুমূর্তি পূজামূলং গুরুপদম্। মন্ত্রমূলং গুরুবাক্যম্ মোক্ষমূলং গুরুকৃপা। গুরুর্ব্রহ্মা গুরুর্বিষ্ণু গুরুর্দেবো মহেশ্বরঃ। গুরুরেব পরমং ব্রহ্ম তস্মৈ শ্রীগুরবে নমো নমঃ। অজ্ঞানতিমিরান্ধস্য জ্ঞানাঞ্জনশলাকয়া। চক্ষুরুন্মীলিতং যেন তস্মৈ শ্রীগুরবে নমো নমঃ। ধারণ কর। দে, দে। এ সুধা বৈষ্ণব, আজি চৈতন্য চরিতামৃত মধ্য লীলার অষ্টম পরিচ্ছেদে চৈতন্য মহাপ্রভু রায় রামানন্দর লগে রায় সঙ্গ করলগা। ও সময়ত মাঝে এমতা কিসারে করলে ভগবান কৃষ্ণগরে লাভ করানি, পথ এহান আঙকরতে আঙকরতে এমতা রায় রামানন্দই মাতের, এতা হাবি মাতের জাগা থাঙো, প্রভু ও খুশি নাই, এমতা লমনার পরে গিয়া মাতেরগাতা কিহান, রাগানুগা ভক্তি বুলতারা, ও ভক্তিহান্ন যে গিরকগ আজি ভগবান কৃষ্ণরে ভজনা করে, ও গিরক অগই হুদ্দা আজি ভগবান কৃষ্ণরে লাভ করের বুলিয়া এহান মাতানিয়ে চৈতন্য মহাপ্রভু এমতা রায় রামানন্দগরে পরক কলকরে বেলিয়া খুশি অনে কলকরা কলকরি দিয়া কাদাকাদি দিলা। এমতা এই রাগানুগা ভক্তি হানতে কিসারে ইসেহান ইষ্ট বস্তুতে গাঢ় তৃষ্ণা, তো ইষ্ট বস্তুর তুষ্টি সাধনের জন্য নিজেকে সব সময় নিয়োজিত রাখা, অহানই ইলতাই রাগানুগা ভক্তিহান। ও এতা বারা ভক্তি স্তুতি সব আগনি আজি লেরিকহান দিয়া হুনুয়ারাং হে বাবুক বিষ্ণু ভাবি রে। রাধা কৃষ্ণ লীলা এই অতি ঘোরতর। শ্রোতা বৈষ্ণব, রায় রামানন্দই মাতেরতা, আজি এই রাধা কৃষ্ণের লীলাহান অন্ধ করে গুরুত্ব ইসে হানে, এহান বিসারিয়া পানার পথ এহান বহু কঠিন। যে গিরকগ, যে বৈষ্ণবগ আজি খতকরিয়া, আজি লেরিক পুথি পুস্তক এতা পাকরিয়া, বিসারিয়া, চেইতে চেইতে গিয়া, কিতাবারা আজি ঈশ্বরর পরম ভক্ত জনগ অইতে কিহানর আজি ভগবান কৃষ্ণগরে কিসারে করিয়া লাভ করতাঙাই পথহান গিয়া পা পারতারা বুলিয়া রায় রামানন্দই মাতের। দাস্য বাসনা ভাবে না হয় গোচর। রায় রামানন্দই মাতেরতা চৈতন্য মহাপ্রভুরে, হে প্রভু চারে, দাস্য ভাব, বাৎসল্য ভাব, এ দিয়হানিনো ভগবান কৃষ্ণগরে ভজনা করানি বিধান আছে। আজি দাসগ স্বরূপ ইয়া ভগবান কৃষ্ণের ভজনা করতারা ভক্ত জাত আহান আছি। বাৎসল্য ভাবে নন্দ মহারানী, নন্দ মহারাজা, তাঙি বাৎসল্য ভাবে ভগবান কৃষ্ণগরে পাছিলা, ভজনা করলা, কিন্তু পেয়া কিতা ইতো, আজি বাৎসল্য ভাব থমিলেতে জগৎ সংসারর মাপুব বুলি নেহান মন ইয়াত নাহের, নিজর পুত্র জ্ঞান অহার কারণে বুলিয়া ভগবান কৃষ্ণগরে ভজনাহান শুদ্ধ নার বুলিয়া রায় রামানন্দই মাতের। সবে এক সখী গণে ইহায় অধিকার। শ্রোতা বৈষ্ণব, আজি যে রায় রামানন্দই মাতেরতা, এ আজিকা এই শুদ্ধ প্রেম এহার একমাত্র অধিকারী সীতা ব্রজের এতা বারা, ব্রজ গোপী অতাই আজি ভগবান কৃষ্ণগরে হুদ্দা ভজনা করিসিতা, শুদ্ধ প্রেম অহান্ন। আজি কিসারে করিয়া শুদ্ধ প্রেমহান এতা শ্রোতা বৈষ্ণব। আজি এতা বারা 16,008গো ব্রজের রমণী, আরতাও গজে ইসি ব্রজের গোপী এতা হাবি, এতা হাবিয়ে ভগবান কৃষ্ণগরে আজি নিষ্কাম নিষ্কাম ভাবে ভজনা করিয়া তাঙি ভগবান কৃষ্ণগরে খুশি করে পারিছিলা, তুষ্ট করে পারিছিলা বুলিয়া মাতের। সখী হইতে লীলার বিস্তার। শ্রোতা বৈষ্ণব, আইতে রায় রামানন্দই মাতেরতা, আজি এই ভগবান কৃষ্ণের প্রেম লীলাহান কুরাংতরি, এ প্রেমের ভান্ডার এগো কুরাংতরি নুকুলিয়া আহিলগো। আজি এই ব্রজের গোপী তাঙরাংতরি, আজি তাঙি যেসারে করিয়া ভগবান কৃষ্ণরে ভজনা করলা, এই ভজনাহার প্রেমের ভান্ডার এগো আজি ব্রজের গোপীরাংতরি জগৎ সংসার এহার ভক্তজন এতা হাবিরাং বিলা দিয়া আইছিল বুলিয়া মাতের। সখী বিনা এই লীলা পুষ্ট নাহি হয়। ওই কারণহান্ন আইতে চৈতন্য মহাপ্রভুরাং রায় রামানন্দই মাতেরতা, হে প্রভু, আজি এই রাগানুগা ভক্তি, এই ভক্তিহান কুঙ্গই আজি পরিপুষ্ট করে পারগো, একমাত্র ব্রজের গোপী অতাই হুদ্দা পারতারাতা হে ভগবান কৃষ্ণরে আজি পূজা, তুষ্ট করানি। সখী লীলা বিস্তারিয়া সখী আস্বাদন। হে শ্রোতা বৈষ্ণব, আইতে রায় রামানন্দই মাতেরতা কিহান, আজি এই সখী এতা হাবিয়ে ভগবান কৃষ্ণগরে নিষ্কাম ভাবে ভজনা করিয়া তারে কিসারে করলে আনন্দ দান করে পারবা, নুঙেই করে পারবা, খুশি করে পারবা, এহাত হতনা ইয়া নিষ্কাম ভাবে ভজনা করিয়া আজি প্রভুরে তুষ্ট করে দিয়া তাঙি বারো কিহান ইসি ভগবান কৃষ্ণগরে তাঙি আজি সেবা যত্ন করিয়া আদর করিয়া এই পূজাহান করে বেলিয়া তের নাম ওই সখী এতাই বারো প্রভু খুশি করি তাঙি বারো হাত মাঝে আর 10 গুণ গজে আস্বাদন ইয়া প্রভুর গজে গজে আনন্দ হারৌ ইতারা। সখী বিনা এই লীলা অন্যের নাহি গতি। হে শ্রোতা বৈষ্ণব, ওই কারণহান্ন রায় রামানন্দই মাতেরতা চৈতন্য মহাপ্রভু, হে প্রভু, সখী, আজি ব্রজের গোপী বিনা আজি এই রাধা কৃষ্ণের যুগল প্রেম লীলাহান আজি হার নাপেইতারা আগো পুষ্ট নার, পরিপূর্ণ নার মাতে। সখী ভাবে এই তারে করে অনুগতি। এই শ্রোতা বৈষ্ণব, আজি এই অহান্ন রায় রামানন্দই মাতেরতা, যে গিরকগ, যে বৈষ্ণবগ আজি কিহান ইসেতা, ভগবান কৃষ্ণগরে ভজনা করং পাং বুলিয়া যদি হতনা অর অহান ইলে ব্রজের গোপীয়ে যেসারে করিয়া ভগবান কৃষ্ণরে ভজনা করেছিলা নাই, ও সখীর ভাব অহান্ন ভগবান কৃষ্ণ গোপী ভাব ধারণ করে বেলিয়া যে গিরকগ আজি ভগবান কৃষ্ণ রাধারে পূজা করং পাং, ভক্তি করং বুলের, ও গিরকগই হুদ্দা ভগবান কৃষ্ণরে লাভ করে পারে। রাধা কৃষ্ণ কুঞ্জ সেবা। সাধ্য সেই পায়। শ্রোতা বৈষ্ণব, এই রায় রামানন্দই মাতেরতা, রাধা কৃষ্ণের কুঞ্জ লীলা, কুঞ্জ সেবাহান কুঙ্গই পেইতারা আগো, ওই ব্রজের গোপী অতাই যেসারে করিয়া শ্রীধাম বৃন্দাবনে রাতি বন হেয়াত গিয়া বললা আগৌরি, বনের লতা পাতানো কুঞ্জগ হাজা বেলিয়া, আজি ওই হত মাঝে রাধা কৃষ্ণরে তিলকরে দে বেলিয়া, তাঙি বারো কুঞ্জর ফাঁকে ফাঁকে দে চেয়া আজি রাধাই কৃষ্ণই মিলিছি যুগল রূপ এহান দর্শন করিয়া, ঔসারে আনন্দ। সেই সাধ্য পাইতে আরো নাহিক উপায়। নাম মাতে শ্রোতা বৈষ্ণব, চৈতন্য, এই রায় রামানন্দই, হে প্রভু চারে, ওই এতা বারা ভগবান কৃষ্ণগরে, রাধা কৃষ্ণরে পেইক বুললে, আজি এই যে ব্রজের সখীয়ে যেসারে করিয়া সেবা করেছিলা, ও পথ অহান ছাড়া আরতা কোনো দ্বিতীয় পথ নেই প্রভুরে পানা। প্রভু কহে কোন বিদ্যা, বিদ্যা মধ্যে সার। এই শ্রোতা বৈষ্ণব, এমতা চৈতন্য মহাপ্রভুগ, রায় রামানন্দর আজিকা প্রভুর পানার পথ এহান আজি বিস্তারিতভাবে মাতে দে নাই। প্রভুগ খুশি অনে আকবরিয়া, কলকরিয়া গলাগলি দিয়া আলিঙ্গন দিল। এমতাতে প্রভু আঙকরেরতা রায় রামানন্দরে, হে রায় রামানন্দ, বিদ্যা তা সংসারর মাঝে বহু নমুনার বিদ্যা আছে। কিতা বারা আগই মাস্টারি করতারা, তো আগই মেস্তরি করের, আগই ডাক্তারি করের, উকিলাতি করতারা। এসারে করে বহু নমুনার সংসারর বিদ্যা তা হাতা। এ বিদ্যা তা হাব্বির গজে কিসারে বিদ্যাহানে, সার বিদ্যাহান ধাং মাত বুলিয়া চৈতন্য মহাপ্রভুয়ে রায় রামানন্দরে আঙকরল। রায় কহে কৃষ্ণ ভক্তি বিনা বিদ্যা নাহি আর। শ্রোতা বৈষ্ণব, সময়র মাঝে রায় রামানন্দই মাতের, হে প্রভু, আজি বিদ্যা তার মধ্যে হাব্বির গজর শ্রেষ্ঠ বিদ্যাহান বুলিয়া আঙকরলে নাই। আজি যে গিরকগ সংসারাত উজ্জ পড়িয়া হাব্বি এতা হাবি বেলা বেলিয়া, যে গিরকগ কৃষ্ণ নিংকরের, 7 দিন কৃষ্ণ কিসারে করিয়া পেইতৌ, পথেয়াত থাইয়া কৃষ্ণরে ভজনা করের, এ গিরকগর বিদ্যাহার গজে আরতা সংসার এহাত আর কোনো দ্বিতীয় বিদ্যা আরতা নেই, এহার গজে শ্রেষ্ঠ। কৃষ্ণ ভক্ত বলিয়া যাহার হয় খ্যাতি। আগে এমতা মাতেরতা তে নামো চৈতন্য মহাপ্রভু আঙকরেরতা। আজি নাং ফৌনা বুলিয়া কথা আহান আছে, কীর্তিগণ মধ্যে জীবের কোন বড় কীর্তি বুলিয়া আঙকরলো আরো। আইতে রায় রামানন্দই মাতেরতা, কৃষ্ণ ভক্তগ হে বুলিয়া যে মানু আগরে যে আগই উপাধি আহান দিতারা, যে 7 দিন কৃষ্ণরে ভজনা করের বুলিয়া, ওগরে হাব্বিয়ে মাততারা এগতে কৃষ্ণর ভক্তগ হে। ও উপাধি অহার গজে আরতা কোনো উপাধি সংসারে নেই। সম্পত্তির মধ্যে জীবে কোন সম্পত্তি গণি। এ সময়র নাম শ্রোতা বৈষ্ণব, চৈতন্য মহাপ্রভু আঙকরতা, হে রায় রামানন্দ, সম্পত্তি এতা বহু নমুনা সম্পত্তি দুনিয়াত আছে। কিতা বারা আগরতা ধন সম্পত্তি নেইলেও সৌ সুমারা বপ্পরে পেয়া, অগই বারো তার, মানে জনসম্পদের প্রচুর ইয়া, অহানই তার সম্পত্তি আহান স্বরূপ ইসে, আরাক আগই বারো বি বাড়ি বপিয়া, আগ বক্সা বিগর মাই ইসে, অগরতা অহানে বারো সম্পত্তি আহান, আরাক আগরতা তাঙ্গাউর মাইয়া, হরে কৃষ্ণ, হরে কৃষ্ণ, ও সম্পত্তিহান ইতি। এ সম্পত্তিতার মধ্যে হাব্বির গজর সম্পত্তিহান কিসারে এনে হাব্বির গজর শ্রেষ্ঠহান থা। রাধা কৃষ্ণের প্রেম যার সেই বড় ধন। আইতে, সুরা বৈষ্ণব, এমতা রায় রামানন্দই মাতেরতা। হে প্রভু, এ সম্পত্তিতা হাব্বির মধ্যে শ্রেষ্ঠ সম্পত্তিহান ইসিহান, যে ভক্ত গিরকগ আজি রাধা কৃষ্ণের ভজনা করের, 8 দিন নিংকরের, পূজা করের, ভক্তি কাত করের, খেইতে, পিতে, গমিতে, উঠতে, শয়নে, স্বপনে, এসারে করিয়া ভগবান কৃষ্ণরে যে গিরকগ নিংকরের, অগর সম্পত্তিগর গজে আরতা কোনো সম্পত্তি ডাঙর পাতা নেইসে। দুঃখ মধ্যে কোনো দুঃখ হয় ঘোরতর। হে সুধা বৈষ্ণব, মারাং এতেন নাম চৈতন্য মহাপ্রভুয়ে রায় রামানন্দরে আঙকরতা, হে রায় রামানন্দ, আজি দুঃখতা বহু নমুনার দুঃখ থার সংসারের মাঝে, এ দুঃখতা হাব্বির গজে, কিসারে এনে হাব্বির গজর শ্রেষ্ঠ দুঃখহান তা আঙকরল রায় রামানন্দ। কৃষ্ণ ভক্তি বিরহ বিনা দুঃখ নাহি পর। আইতে রায় রামানন্দই মাতেরতা সুধা বৈষ্ণব, এই সংসারের মাঝে যত দুঃখ আছে, এ দুঃখতা হাব্বির গজর শ্রেষ্ঠ দুঃখহান ইলতা কিহান, আজি দুর্লভ মনুষ্য জনম এহান পা বেলিয়া, যে গিরকগ, যে গিরি গিথানিগ আজি কৃষ্ণ ভজনা না করের, কৃষ্ণ না নিংকরের, ও গিরক অগর সারে, আজি দুঃখ নাং পাতা, এই সংসারের মাঝে আরতা দুঃখ সুখ পাতা নেই বুলে। মুক্ত মধ্যে কোনো জন মুক্ত করি মানি। এই নাম আঙকরের চৈতন্য মহাপ্রভুয়ে, হে রায় রামানন্দ, আজি সংসারের মাঝে কিসারে গিরক কথা মুক্ত বুলতারা, ও মুক্তর মধ্যে হাব্বির গজর মুক্ত শিরোমণি বুলতারা গো, কুংগ ইসে গো, কিসারে কথা আঙকরল। কৃষ্ণ প্রেমে যার সেই যে সেই মুক্ত শিরোমণি। আজি রায় রামানন্দই মাতেরতা সুধা বৈষ্ণব, মুক্তর মধ্যে সংসার হাব্বির গজর মুক্ত মানুগ কুংগ থাং বুলিয়া আঙকরল আরো। এমতা রায় রামানন্দই মাতেরতা, হে প্রভু, আজি যে গিরকগ ভগবান কৃষ্ণের প্রেম বুলতারা, লীলা প্রেম এহাত মাঝে যে গিরকগ আজি হমাসে, হমাসে ও তা বারা গিরক অগ ইলতাই, এ ভব সংসার এহাত্ত উরি মুক্তি ইয়া যানার হাব্বির গজর শ্রেষ্ঠ পথখান মুক্ত বুলতারা শিরোমণি বুলতারা অগ। গান মধ্যে কোনো গান জীবের নিজ ধর্ম। আইতে, এর নামও আঙকরতা, চৈতন্য মহা, হে রায় রামানন্দ, আজি বহু নমুনার গীত এলা এতা আছে, এতার মধ্যে হাব্বিত্তুরি শ্রেষ্ঠ গায়ক এগো কুংগ, কিসারে এহান ধাং বুলে আর রাধা কৃষ্ণ প্রেম কেলি যেই গীত ধর্ম। আইতে সময় আমাদের রায় রামানন্দই মাতেরতা, হে প্রভু, আজি এলা তার মধ্যে হাব্বির গজর শ্রেষ্ঠ এলাহান এহান ইসিহান। আজি রাধা কৃষ্ণের প্রেম লীলার যে গুণগান আজি কীর্তন করতারা, গাইতারা, এ এলাহার গজে, যুগল এলাহার গজে আরতা এ দ্বিতীয় আর কোনো ডাঙর পা এলা নেই। শ্রেয় মধ্যে শ্রেয় কোন জীবের হয় সার। এই সুধা বৈষ্ণব, তেন্না মাথাং এ রাঙ্গরতা চৈতন্য মহা, হে রায় রামানন্দ, শ্রেষ্ঠগর মধ্যে কিসারে গদাং সংসারত হাব্বির গজর শ্রেষ্ঠগ বুলিয়া তেন্নাম প্রশ্ন করল। কৃষ্ণ ভক্ত সঙ্গ বিনা শ্রেয় নাহি আর। সময়ত মাতেরতা কিহান রায় রামানন্দ, হে প্রভু চারে সংসারত আহিয়া বহু নমুনার সঙ্গ করতারা মানু এতাই। আইতে এতা এ সঙ্গ তা বহু নমুনার তা আছে। কিতা বারা আগই শিক্ষক আগর লগ ধরিয়া মাস্টারগো অর, আরাক আগই বারো উকিল আগর অধীনে থাইয়া কাম করিয়া উকালতি অর, এসারে করিয়া বহু নমুনার সঙ্গ করতারা তাহে। এসারে করিয়া সংসারত বহু নমুনার সঙ্গ আসেতা হাব্বির গজর শ্রেষ্ঠ সঙ্গহান ইলতাই কিহান, কিতা বারা উপযুক্ত সাধু বৈষ্ণব আগর লগ ধরিয়া আরাক গিরক আগই গিয়া যদি ওগর 7 দিন সঙ্গ লাভ করেরগা, ও গিরক ওগর অসারে শ্রেষ্ঠ সঙ্গ আরতা দুনিয়ার মাঝে নেই বুলে। কাহারো শরণ বিজীব করে অনুক্ষণ। নাম সুধা বৈষ্ণব, চৈতন্য মহাপ্রভু আঙকরতা রায় রামানন্দ, হে রায় রামানন্দ, আজি এই সংসারর মাঝে আহিয়া উজ্জিসিগা মানু তা হাব্বি, আগর না আগর এতে মানু তাই নিংকরতারা তাই মন ইহান্ন। আতে এমতা এই স্মরণ করানি হাত মাঝে কিসারে জিনিসখান স্মরণ করলে হাব্বির গজর শ্রেষ্ঠহান অরতা আঙকরল রায় রামানন্দ। কৃষ্ণ নাম গুণ লীলা প্রধান শরণ। না বুঝতো, এমতা রায় রামানন্দই মাতেরতা। আজি কৃষ্ণের নাম গানি, অহাত্তর কৃষ্ণের গুণ, কীর্তন, লীলা, এহান শ্রবণ করানি হানই হাব্বির গজর শ্রেষ্ঠহান, এহান স্মরণ করানি হানই হাব্বির গজর শ্রেষ্ঠহানে মাতে। ধ্যায় মধ্যে জীবের কর্তব্য কোন ধ্যান। মাথাঙে নাম সুধা বৈষ্ণব মাতেরতা কিহান চৈতন্য মহাপ্রভুয়ে আজি সংসার আরাই উজ্জ করিয়া এ মানু তাই কি নমুনাহার ধ্যানহান করলে, আকতাই অর্থের ধ্যান করতারা লোভ লালসা করিয়া অর্থ পেইক বুলিয়া, আগই শৌ সুমারা পেইক বুলিয়া, আগই ডাঙর অং বুলিয়া, আগই রাজাগ অং বুলিয়া চেইতারা। এসারে করে বহু নমুনার চিন্তা ভাবনানো ধ্যান করতারা দেহে। এ ধ্যান এতা হাব্বির গজর শ্রেষ্ঠ ধ্যানহান কিহান থাং বুলিয়া আঙকরল। রাধা কৃষ্ণ পাদাম্ভোজ ধ্যানের প্রধান। সুধা বৈষ্ণব রায় রামানন্দ ইতেন মাতেরতা। ধ্যান এতা হাব্বির মাঝে, হাব্বির গজে শ্রেষ্ঠ ধ্যানহান ইসেতা রাধা কৃষ্ণের যুগল চরণ অহানি 7 দিন নিংকরে পারানি, ভক্তি করানি, চরণ অহানি, সেবা করানি, ভজনা করানি, অহার গজে আর শ্রেষ্ঠ ধ্যান নেই বুলিয়া মাতে। সর্বতেজী জীবের কর্তব্য কাহা বাস। হে সুধা বৈষ্ণব, এমতাতে নাম চৈতন্য মহাপ্রভু আঙকরতা, হে রায় রামানন্দ, আজি সংসারর মাঝে আহিয়া শহর আগতও বাস করতারা, টেঙার আগতও মানুতা বাস করতারা, গ্রামে বাস করতারা, এসারে করিয়া বহু জাগাত মানুতা বাস করতারা তাহে। এ সংসারত আহিয়া কিসারে জাগাহাত বহিয়া বাস করলে হাব্বির গজর শ্রেষ্ঠহান থাং বুলিয়া আঙকরল। বৃন্দাবন ভূমি যাহা নিত্য লীলা সার। এই সময়তে নাম রায় রামানন্দে মানে, হে প্রভু, সংসারর মাঝে কোনো জাগাত বাস করিয়া অহান শ্রেষ্ঠহান নাবে, যে গিরকগ, যে গিরি গিথানিগ আজি শ্রীরাম বৃন্দাবন বুলতারা, যে গিরকগ গিয়া বাস করে পারেগা, রাধা কৃষ্ণের রাসলীলা সর্বদ রাত্রি দিনে অর, অতা বারা জাগা যে গিরকগ গিয়া বাস করে পারেগা, অগর গজে আরতা শ্রেষ্ঠ কুঙ্গ নেই। শ্রবণ মধ্যে জীবে কোন শ্রেষ্ঠ হয় শ্রবণ। চৈতন্য মহাপ্রভুয়ে, হে রায় রামানন্দ, আজি কান এহানি ন হুনরাঙ্গ, কান এহানিত মাঝে কিসারে জিনিস খান্তাং হুনলে মানু অরতা অন্তকরণে মঙ্গলর শ্রেষ্ঠহান বুলিয়া আহান আছে। অহান কিসারে হান থাং আঙকরল। রাধা কৃষ্ণ প্রেম কেলি কর্ণ রসায়ন। সময়তে নাম রায় রামানন্দই মাতেরতা, হে প্রভু চারে, সংসারত বহু নমুনার আজি কথাবার্তা, শব্দ এসারে করিয়া আছে। এতা হাব্বির গজে আজি কিহান ইসেতা রাধা কৃষ্ণের প্রেম লীলা যে গিরকগই শ্রবণ করতারা, অহানই কান এহার রসায়ন, সালসাহান, অহান হুনলে কান এহান পরিপুষ্ট অর, অন্তরগ অন্ত করে তুষ্ট অর। উপায় সেই রময় দে কোনো উপাস্য প্রধান। তের নামও আঙকরতা, হে রায় রামানন্দ, উপাসনা করানি বুলিয়া সংসারহাত মাঝে আহান আছে। এহাত মাঝে উপাসনাহাত মাঝে কিসারে জিনিসহানতা উপাসনা করলে হাব্বির গজর শ্রেষ্ঠহান অরতা আঙকরল। শ্রেষ্ঠ উপাস্য যুগল রাধা কৃষ্ণ নাম। সময় তের নাম আর রায় রামানন্দ, হে প্রভুচারে, শ্রেষ্ঠ উপাস্যহান হিয়ানে এহানে আজি জগৎ সংসারে মাপু গইছে। ভগবান কি রাধা কৃষ্ণের যুগল চরণ সেবাহানই হাব্বির গজর শ্রেষ্ঠ উপাসনাহান। এই না, মুক্তি ভক্তি। মুক্তি ভক্তি বাঞ্ছে যেই কাহা দুহা গতি। এ শ্রোতা বৈষ্ণব, এমতা অন্ত করে ভগবান কৃষ্ণ চৈতন্য মহাপ্রভু ওই আঙকরেরতা, হে রায় রামানন্দ, জগৎ সংসারে আহিয়া কি এ ভক্ততা অনেকতা আছিতা, আকতাই মুক্ত কামনা করতারা, আকতাই ভক্তি করতারা, বাঞ্ছা কামনা করতারা, এতে এমতা মুক্তি ভক্তি বাঞ্ছে, এ দিয়োগির গতিহান কুরাং ইসে এনতাং, মুক্তির কাজে বুলিয়া যেগো আজি কামনা করের, মুক্তির চেষ্টা করের, অগর পথহান কুরাং, বারো ভক্তি করের অগর পথহান, গতিহান তাঙি দিয়োগি কুরাং কুরাং যিতাইগাতা হান আঙকরল। স্থাবর দেহ দেব দেহ যেসে অবস্থিতি। এই স্থাবর দেহগো, অহাত্ত দেব দেহ, যেসারে করিয়া আজি আসি। অড়সঙ্গ কাক সুষে জ্ঞান নিম্ব ফলে। অরসজ্ঞ বুলিয়া মাতরাংতা শ্রোতা বৈষ্ণব, আজি অরসজ্ঞ কাকগরে, অরসজ্ঞগো বুলরাংতা কিদিয়া, কৌয়াগর গলার স্বরগো হুনতে কর্কশ লাগে, কিন্তু কালাইয়াও ওই কুকিলগই রুহিলে আবার কুকিলগর স্বরহান অসারে মধুর, শ্রুতি মধুর, আইতে শ্রোতা বৈষ্ণব, কৌয়াগই যেসারে করিয়া রুহের নাই, ও কৌয়াগই রুহিয়া খার জিনিসহানতে কিহান, নিম সপার ফলগো যেগো, খার ওগো তিতা নিম্বগো, অতে ওগো কি, ওগো কুংগো হেতা, এরে মুক্ত, সংসারাত্ত মি মুক্ত অং, মুক্ত অং বুলিয়া মনে মনে আজি ভজনা করের নাই, ও গিরক ওগো আজি কৌয়াগো স্বরূপ ইয়া, আজি মুক্তির কামনাহান যেমন নিম সপাহাত দরের ফল ওগো, তিতা ফল ওগো খানা স্বরূপ। মাতে আনে। রসজ্ঞ কোকিল খায় প্রেমামৃত মুকুলে। আজি রসে পরিপূর্ণ ইসেদা কিদিয়া কুকিলগর স্বরহান নুংসি হুনতে শ্রুতি মধুরর বুলিয়া। ওই রসজ্ঞ ওতা বারা কুকিলগই আজি কিতা খারতা, ও যত যত আজি সোয়াদ পা মিষ্ট ফল ওতা খার। ও কুকিলগো কুংগো এতা শ্রোতা বৈষ্ণব, কুকিলগর স্বরহান যেসারে আজি হুনতে শ্রুতি মধুর লাগে। ও গিরকগো কুংগো এতাই ভক্তিহাত হমাসে গিরকগরে কুকিলগর লগে তুলনা দিলতা। আজি ভক্তিহাত মাঝে হমা পারিসে গিরকগতে, তার নিজের মুক্তির কাজে কামনা না করের, ভগবান কৃষ্ণগরে মি কিসারে করলে ভজনা করতৌ, এহান ছাড়া তার আর মনে আর কোনো কামনা নেই। কিন্তু মুক্তি কামনা করের গিরক এগতে তার লিপ্সাহান ভিতরে আছেহান কিহান, মি অপরাধ করলু প্রভু, মি এতাত্ত মুক্ত অং বুলিয়া, এপাহাতে নানানতা অপরাধী করে বেলিয়া প্রভুরাং খুঁজের। অগো কৌয়াগো স্বরূপ ইল, ভক্তিহাত হমাসে গিরক অগো কুকিলগো স্বরূপ ইয়া আজি ভগবান কৃষ্ণের সেবা লাভ পার, কুকিলগরে ভগবান কৃষ্ণর লগেও পান টান দিতারা কুকিল স্বরে রুহের বুলিয়া। এসারে করিয়া শ্রোতা বৈষ্ণব, আজি বারা দিনে যেতা বহ দিয়াছে ভাবক বৈষ্ণবতাই, আজি এতা বারা এই চৈতন্য চরিতামৃতহার রায় রামানন্দ সঙ্গ অষ্টম পরিচ্ছদ এতরি মাতেকশোহান দিলাং, এহাত ভুল ভ্রান্তি অনেক নমুনার থাইলেও ওতা নিজর শৌগয়ে বুলিয়া হাব্বিয়ে ক্ষমা সুন্দর দৃষ্টিরে দেখে দিবাং বুলিয়া হাব্বির চরণে মি ভক্তি।